안녕하십니까. 사전학습된 딥러닝 모델의 넬 스펙트로그램 기반 기침 탐지를 위한 어텐션 기법에 따른 성능 분석의 발표를 맡게 된 한국교통대학교 박창준이라고 합니다. 발표 시작하도록 하겠습니다. 첫 번째로 기침에 대해 설명하도록 하겠습니다. 기침은 사람의 호흡기를 보호하기 위한 중요한 보호수단입니다. 호흡기로 들어오는 이물질의 출입을 제한하며 기관지 내에 생기는 분비물을 배출하고 침투된 해로운 물질을 배출하는 역할을 합니다. 호흡기를 통한 전염병들은 대부분 기침을 하는 도중 감염자의 체내에서 배출된 침과 같은 분비물이 공중에 퍼지게 되고, 비감염자들이 해당 공간에서 호흡을 하게 되면 비감염자의 호흡기가 병원균으로 오염되며 결국 비감염자들에게 병을 전파하기 때문에 기침에 대한 주의가 필요합니다. 밑에 세 가지 그림을 통해 기침과 호흡기 관련 전염병의 연관성에 대하여 확인할 수 있으니 참고 부탁드립니다. 코비드19는 특히 기침으로 쉽게 옮을 수 있는 질병입니다. 얼마 전 코비드19로 인한 팬데믹 이후 폭발적으로 감염된 사례는 줄어들고 있습니다. 하지만 전염성이 매우 높은 코비드19의 전염 위험성은 아직도 매우 크다고 볼 수 있습니다. 코비드19의 경우 자가진단 키트를 이용해 코비드19에 감염되었는지에 대한 진단을 직접 할 수 있지만, 공공장소 등 사람들이 많이 모여있는 공간에서 모든 사람들이 자가진단 키트를 이용하기에는 시간과 비용이 많이 든다는 단점이 있습니다. 따라서 사람들이 많이 모이는 공공장소 또는 실내 여러 장소에서 전염병의 주 증상인 기침을 탐지하고 신속하고 빠른 조치를 하는 것이 전염병 예방에 중요합니다. 앞 페이지에서 말했듯이 공공장소에서의 기침 탐지를 진행하고 적절한 조치를 취하는 것은 집단 감염을 막는 것에 큰 도움이 됩니다. 하지만 의료인력이 이를 직접 탐지하고 조치를 취하는 것은 의료인력의 부재로 이어지며 인력을 사용하기 위한 비용이 매우 많이 들어가게 됩니다. 해당 문제점들을 해결할 수 있는 시스템 중 하나인 딥러닝 모델을 이용한 지능형 알고리즘 기반 기침 탐지 시스템은 비대면 진단, 의료인력 부족 현상 해소, 비용 절감 등의 장점이 있으며 기침 탐지를 통한 전염병 감염을 예방할 수 있는 가장 효율적인 방법입니다. 관련 연구 동향입니다. 첫 번째로 RNN 기반 기침 탐지 기법입니다. 기침은 시계열 음성 신호로 이루어져 있습니다. RNN 모델은 시계열 데이터 분석에 적합한 모델이기에 기침 탐지는 주로 RNN 모델을 기반으로 한 딥러닝 모델을 이용하여 진행합니다. 해당 RNN 모델을 이용한 논문에서는 기존의 음성 신호뿐 아니라 스펙트로그램, 웰 스펙트로그램, MFCC, MFCC의 벨로시티 맵, MFCC의 악셀레이션 맵 등 음성 신호를 다양하게 변환하여 각각의 특징을 뽑아낸 후 RNN 모델의 학습을 진행합니다. 이후 과정은 RNN 모델이 출력한 값을 특징으로 사용해서 분류기를 학습을 시키고 이가 기침 탐지가 가능한지를 확인합니다. 오른쪽의 그림들은 데이터를 전처리하는 과정 및 RNN을 이용하여 기침 탐지를 하는 모델의 동작 순서를 설명합니다. 다음은 CNN을 기반으로 한 기침 탐지 기법입니다. 해당 논문에서는 시계열 음성 데이터의 특징을 스펙트로그램, 넬 스펙트로그램, MFCC 등으로 시각화한 후 CNN 모델이 이를 학습할 수 있도록 합니다. 이후 사전학습된 CNN 모델의 입력으로 하여 분류기를 학습시킵니다. 본 논문에서는 해당 논문의 CNN 학습 과정 이후 모델의 기침 탐지 성능을 분석하고 순위를 정해 탑3의 성능을 가진 모델을 선정하고 탑3 모델에 어텐션 기법을 적용한 결과를 확인합니다. 어텐션 기법은 모델이 추출해낸 피처 맵에서 두드러지는 특징을 강조하는 기법입니다. 본 논문에서는 BAM, CBAM, CBAM에서 채널 어텐션을 제거한 스페셜 어텐션, 그리고 SE 모듈까지 총 4개의 어텐션 모듈을 탑3 모델에 적용하여 어텐션 기법이 기침 탐지에 효과가 있음을 확인합니다.
제한 기법입니다. 선별된 탑3 모델에 피처가 추출되는 각 블록의 말단마다 앞서 언급한 어텐션 모듈을 각각 추가하여 성능 분석을 진행합니다. 이때 그림은 말단 이후 추출된 특징의 채널 어텐션과 스페셜 어텐션이 모두 적용된 CBAM의 아키텍처를 그려보았습니다. 다음은 실험 데이터셋 구성입니다. 학습에 사용한 데이터셋은 DCase 2016의 두 번째 태스크를 위한 데이터셋과 코스와라의 데이터셋을 이용하였습니다. 또한 해당 데이터를 메일 스펙트로그램으로 변환하여 사용하였습니다. DCase 2016의 기침 관련된 데이터는 총 40개로 180개인 다른 배경 라벨보다 많이 적게 구성되어 있기에 코스와라 데이터셋에서 DCase 2016과 비슷한 기침의 양상을 보이는 데이터를 선별하여 총 50개를 추가하였습니다. 이후 기침에 대한 데이터를 어그멘테이션 기법을 이용하여 백그라운드 데이터와 1대1이 될 수 있도록 증강하였습니다. 트레인과 밸리데이션의 비율은 80% 대 20%로 구성하였습니다. 테스트 데이터는 DCase 2016에서 제공하는 테스트 데이터를 모두 불러온 후 한 번에 두 클래스 이상 섞여 있는 데이터를 모두 제외한 후 사용하였습니다. 오른쪽의 그림을 보시면 알 수 있듯이 메일 스펙트로그램으로 변환한 샘플을 확인해 보시면 각 메일 스펙트로그램마다 시각적인 특징이 다름을 확인할 수 있습니다. 다음은 탑3 모델 선정입니다. 앞서 구성된 데이터셋을 파이토치에서 제공하는 사전 학습된 모델에 학습시킨 결과입니다. 테스터 에큐러시 기준 이피션트넷 B0, 레주넷 152, 셔플넷 순서대로 1, 2, 3 순위를 달성하였기에 해당 모델들을 탑3 모델로 선정하였습니다. 이후 선정된 탑3 모델에 어텐션 기법을 추가한 다음 결과를 확인하였습니다. 오른쪽 자료는 어텐션 모듈을 추가한 이후 학습시킨 결과를 정리한 표입니다. F1 스코어 기준 BAM을 적용한 레주넷 152의 성능이 제일 높았으며 이어서 CBAM을 적용한 셔플넷, BAM을 적용한 셔플넷 순서로 성능이 높음을 알 수 있습니다. 또한 각 모델들이 기존에 어텐션 모듈을 추가하지 않은 모델들보다 더욱 높은 성능을 나타내기에 어텐션 모듈의 추가가 딥러닝 모델 성능 향상에 도움이 됨을 확인할 수 있습니다. 레즈넷 152 모델과 가장 큰 성능을 나타낸 DAM을 적용한 레즈넷 152 모델의 컴퓨전 매트릭스를 비교한 모습입니다. 백그라운드에서는 마칭 개수가 979개에서 962개로 감소하는 모습을 보였지만 커프의 개수는 123개에서 169개로 크게 개선된 모습을 확인할 수 있으며 이를 통해 어텐션 모듈의 적용으로 인하여 기침 탐지 성능을 올릴 수 있음을 알 수 있습니다. 결론입니다. 본 논문에서는 메일 스펙트로그램으로 시각화된 음성 정보를 통한 기침 탐지를 위해 어텐션 기법이 추가된 모델을 제안하였습니다. 탑3 모델을 선정한 및 선정한 모델에 어텐션 기법을 적용함으로써 적절한 어텐션 기법의 추가는 메일 스펙트로그램을 이용한 기침 탐지 성능을 높일 수 있음을 확인하였습니다. 추후 연구에서는 다양한 어텐션 기법을 섞은 믹스드 어텐션을 이용하여 더욱 다양한 기침 탐지 모델을 설계하는 것을 목표로 하고 있습니다. 이상으로 발표를 마치도록 하겠습니다. 감사합니다.